హాయ్ ఆల్, వెల్కమ్ టు మై ఛానల్ దట్ వన్ స్టాప్ డెస్టినేషన్. సో నా ఫస్ట్ వీడియో నేను రీసెంట్గా ట్రావెల్ చేసిన ఒక ప్లేస్ గురించి చెప్దాం అనుకుంటున్నాను. ఇది మహారాష్ట్రలో ఉంది. లైక్ అరౌండ్ నాసిక్ నుండి సమ్ 70 to 75 కిలోమీటర్స్ వస్తుంది. అండ్ ద ప్లేస్ ఈజ్ రివర్స్ వాటర్ ఫాల్. రోడ్ జర్నీ మాత్రం ఆసమ్ ఉండే ఫ్రెండ్స్తోని. అండ్ వన్స్ ప్లేస్ రీచ్ అయ్యాక అక్కడ నుండి ఒక 30 minutes ట్రెక్ లాగా ఉండే, కాస్త కష్టంగా ఉండే వాటర్లో ఇది అంతా. బట్ ద ఫైనల్ ప్లేస్ వాజ్ వెరీ బ్యూటిఫుల్. అసలు రెండు కళ్ళు సరిపోలేదు అనిపించింది. సో మీరు ఎప్పుడైనా నాసిక్ సైడ్ వెళ్తే మాత్రం రివర్స్ వాటర్ ఫాల్ అనే ప్లేస్ పక్కా కవర్ చేయండి. సో దట్స్ ఇట్ ఫర్ దిస్ వీడియో. సో నేను ఇలా ట్రావెల్ వ్లాగ్సే కాదు, ఫుడ్ వీడియోస్, స్కిన్ కేర్, అలా చాలా టైప్స్ ఆఫ్ వీడియోస్ అనుకుంటున్నాను. సో దట్ ఇట్ విల్ బీ అ వన్ స్టాప్ డెస్టినేషన్ ఫర్ ఆల్ అని. సో ప్లీజ్ లైక్, షేర్, కమెంట్, సబ్స్క్రైబ్ టు మై ఛానల్. అండ్